วิตามินบีปีวิตามินเบดปีได้มีสระประโยชน์ช่วยเอาทำมาปูเรียงกายรังปังหนึ่งการจองจำบานอสารทิศวิตามินอีได้มีสระประโยชน์ประช่างหนึ่งจึงงูมหาฤทธิ์หนึ่งผิดจามุนอายุมีเยื่อสกปรกครูสายเยื่อคุณชนะแล้วนี่บานยังแต่ตลอดการสมัยกรมที่มวยมุนเก๋มีอาทิพย์เข้าถือตุเตจเนี่ยเลือกกรมที่มวยจับรามปีดับโบงเตยเตรียมบอกไปเตอร์สมเพลงจมป้าจมป้าโอนสมเลงสวยแสงโดยสาริกากลังแคบจมป้าสานโกรบไกรเลี้ยงขลุ่นกูนึกเธอไว้จันหมอกจอดในหมอกสาสองทีเรื่องไม่คลาดใจเพราะหลังแช่ออกคนอันนี้คือสำหรับกรณีมวยนี่คือการบอสจมเรียงก็ชลสไลน์นี่ปะแตะกะลาบางล้อนะจึงเคลียร์จมเรียงแต่ประดามบันไม่นี่คือป้าจมป้าโอนคือชี้จมไลน์แต่ตั้งใจแก่แก้บอสไซน์เป็นไม่กรมตีมวยสำหรับเยอะหรือจังบอสไซน์สำเร็จบัดบอบอดบันเหมือนบอสไซน์บานละอ้อหอยจ้าตองๆเนี่ยจังมันประจันโยตังโยจ้าเอาคนจังสลับสมิกดามเพียงตะออกนี้จำปาจำปาโอ้ยจ้าโอ้สมเลงช่วยแสงโดยสาริกาបានពីបន្ទប់ពេញហើយចំណែកក្រុមទី2លោកកឹមជីវ៉ាវិញបាទតើរកពីបន្ទប់បានឬក៏យ៉ាងណាបអូប៉េរ៉ាទ័រសំភ្លេងสมอาณาจักรหอยปองบานสตับสำเดยรื้อโปรดในหอยเลี้ยงบานเกียรติบ่าขอคุณจราบ่าบอดนี่คือเพชรร้านอันวายจะตลอดชีวาแม่เนี่ยอัดในทางอัดเช็ดใช่ไหมบางเก็บบ่อยเรียงจ๊อบเอาเกินบ่าแล้วนี่คือนะสำหรับเคลียร์จำเรียงไหมเอาแต่ที่พัดบองเลยชี้จำไล่แต่ตรงเลยโอ้ยหวายชนนะจังหวะสไลน์น้องที่รีกับโยไอ้สมัยโยมโยทำไมโยนะแต่คนเลยนี่บัตรสันชี้สำหรับจะยกให้เตี้ยนเตี้ยนดังปีเราบันปีเป็นตู้เตียนหายจำติดใบเมื่อบอสเมียนี้กูซ้ำตัวบ้านโยบานกูซ้ำไงแจ่แต่ที่กำลังอายโยบานแจ่บอเปเตอร์สมเพลงจะจ้างเลยมันอีกแล้วตาบอสชุมเรียงนี้พนาวดอยเคลียร์ไว้มวยเราดับปีใบบุญบุพ่าล้อสร้างสำรอชาชัยบุพเพล้อสร้างสำรอชาชัยล้อสร้างสำรอชาชัยแต่เป็นเหมือนบอบอุ่นยืนขึ้นบอบยงมาจะได้แล้วนะชี้จำไรต้มเตยอ
แล้วบ้านมุ่งบรรทุกให้แล้วก็สำหรับกรมตีใบของการบอสไซน์บอสจุ่มเรียงนี้กรมตีใบคือสังคมเหลือบอมโปนนี่บอมโปนเตอร์สุ่มเพลย์แบบบางคนที่ไปมาในรถมันดูบางเจอเรื่องเศร้าสลายโอ้ยเศร้าสลายเหมือนเต้นจุ่มที่มวยขาดประตูจากไปมันทวายจ้ะปะก้นอะไรนี่ส้มนอนมาดามกรมที่ไปติดดาวบัดชมเรียงดาวสมเชបាទតែក្រុមទី1រកមិនបានប៉ុន្តែបន្ទុកនេះក៏មិនទាន់ជាផ្លូវការដល់ហើយទេជាបន្ទុកមិនដោះអាសន្នចាត្រឡប់ទៅក្រុមទី1វិញត្រៀមមកពេលទៅសំភ្លេងអីបាទប្រុសកំពូលស្នែងបុរសស្រោអាចែអស្រោអាចែឬប្រុសកំពូលស្នែង1 2ស្រោអាចាស្រោអាចាបាទគ្លៀចម្រៀងណាមិនមែនចំណងជើងទេស្រោអាចាគឺជាចម្លើយដែលត្រឹមត្រូវបាទចាសូមឲ្យក្រុមទី1បោះស្នែងឡើងទៀតដោយសារតែមានគ្លៀខ្លះអត់ច្បាស់ហើយមិនស្រាប់បានហើយសូមម្ដងទៀតណាបងប៉េតើសំភ្លេងបាទសម្រាប់ការបោះស្រាយបងចម្រៀងបាញ់មិញបានចប់មួយកថាហើយមានទៀងសម្រៀងដើមទាំងអស់គ្នាសំជើញស្រោអចារតាមានណាត្រមនឹងស្នែបានស្រីណាមានព្រៃកំណាងបានត្រានប្រថ្លៃគ្រប់រំត្រង់ចំបែដងនាំព្រឹបរួយតាយបើមិនផ្លៃប្រតិណាឆ្ងាយគេថាកាអបអរសាទរចាខំមកពីម៉ាត់អានគ្រូហើយចាលើកលែងតែផ្លេចឃ្លាឬក៏ខំមកឃ្លាមកគឺយើងកាត់មកបន្ទុកចេញណាឈានចូលដល់ក្រុមទី2បបេតាសំភ្លេងអញ្ជើញមកណោពពួកនារីសំពត់នារីទៀតផងសុខអើយអាចទៅជិះໃຜនឹងជិះតែទៅមិនដឹងចាំមកគេដោះចោលដោះឡើងដោះចោលដោះឡើងឲ្យមើលមាត់គេឈឺអត់តន់ទេមែនបាទអរគុណច្រើនឥឡូវសូមសួរគ្នាចម្រៀងថាតើបទចម្រៀងនេះផ្ដើមដោយគ្នាអ្វីអញ្ជើញមើលណោះពពួកនារីបាទអញ្ជើញហ៎អញ្ជើញអញ្ជើញមើលណោះពពួកនារីជាចម្លើយដែលត្រឹមត្រូវចាប់ដល់ឱកាសបោះឆាយបោះចម្រៀងចេះអត់មកទៅឥឡូវសូមម្ដងទៀតបាទសូមម្ដងទៀតណាបងប៉ែតើសុំព្រេងអញ្ជើញមកណោះពពួននារីសម័យនេះជាសំពុតកើតតាលោកឯងនិយាយហាត់ស្អើនិយាយតាមមិនស្អើសម័យនេះគេតែចង់ជួសតែពីរនាក់ហ្នឹងសម្លេងមួយណាអ៊ំជីវ៉ាមួយណាមួយណាពីពីរបាទសម្លេងពីរហ្នឹងដាប់គ្នាអត់អត់យល់ហ្មងអត់ដូចអូអីសម្លេងមែនទេសម្លេងស្រីឬអត់អញ្ចឹងទីបាននេះសម្លេងទូចអញដល់ពេលខាងពី2នេះស្រីទៅសម្លេងធំមិនចូលគ្នាទៅដាប់អត់បានអរគុណឥឡូវបទចម្រៀងនេះបានច្រៀងរួចហើយអញ្ចឹងយើងដាប់បទចម្រៀងដើមរបស់គ្នាទៅអ
ันเจมานาปะปูนีรีสมัยมีนีเสียสัมปทาลลูกตาลูกเอนี่เอนี่สันแต่ทำไมไม่ได้มันงานสมัยจะเป็นคอยเจียนแต่ช่วงที่ปีปลอมเชิญปิดจึงอาจจะประตูบานเองบานจึงต้องจะรวมเศร้าใส่ดังครัวน้องกรมที่ใบเอาแซงแงบยิงโรคประตูสมาร์ทจมูกหนึ่งกรมที่ปีหายแจ่เตรียมบอปเปอร์เตอร์สัมเพลงยงยงลุยสลายr a l a n nay nang pro bo tong tu khong lo cha ap kon chan tu pek roy bon nang chot tae semit cha ne bon nang sruoy men tae ap cha hop tae cha la so yap na clear chamrieng bot chamrieng ni pdam doy clear khnyom lu sralang khnyom lu sralang chi chamlai dae tam trai បាទបាទអង្គហើយម្ដងទៀតបើសិនជាជ្រៀងត្រូវបន្ទុកស្មារតីក្រុមទី2តែបើសិនជាអត់ចេះជ្រៀងបត់បស្រួលមួយនេះកាន់តែតិចជាងគេហើយបាទហើយណាជ្រៀងបបេតសំភ្លេងព្រោះតែបងមួយគេនេះគេមិនព្រោះតែបងមួយព្រោះចិត្តស្នេហាព្រោះចិត្តស្នេហ៍ព្រោះចិត្តស្នេហ៍ព្រោះចិត្តស្នេហ៍ចា៎បាទអរគុណច្រើនចាក្រុមទី3គឺបកស្រាយបទចម្រៀងរួចរាល់ហើយទៅទៀតនឹងស្ងៀមដើមសុំជើញញ៉ាំលួយស្រឡាញ់ញ៉ាំលួយតែខ្នាញ់ខ្នាញ់នឹងបងមួយត្រូវខាងរំជួយរូបអត់តែមួយព្រោះចិត្តណាស់ឬណាឥឡូវបន្ទូស្មារតីក្រុមទី2ហើយខុសគ្នាតែមួយទេឥឡូវជុំចុងក្រោយត្រៀមដល់ក្រុមទី1វិញត្រៀមលក្ខណៈយកបន្ទូបន្តទៀតចា៎បបេតសំភ្លេងមកបងដែរឬអូនស្រីឡាក់មីរូបរាងសង្ហាទទួលឲ្យអំណាំងប្រកបចរចាត្រៀមបិទជាស្មោះចំណាកំទី1កំទី1ខ្យល់ហូតអត់ទេអាបាត់ដែលត្រូវឈៀងទៅជាអត់ចេះបាទតែបើអត់ត្រូវឈៀងទៅចេះវិញឥឡូវកំទី1មិនមែននេះឃ្លាចម្រៀងគឺស្ម័គ្របងដែរឬអូនស្រីគឺជាចម្លើយដែលត្រឹមត្រូវចាកែបោះស្រែមិញមិញយល់ឬចង់បោះស្រែផងទៀតយកយកយកចាអញ្ចឹងទៅស្ទៀងស្ទៀងដើមសិនជឿម៉ាក់បងដែរឬអូនស្រីឡាក់មីរូបរាងសង្ហាដល់ក្រុមទី2ត្រៀមជាចង្វាក់រាំវង់ដូចគ្នាត្រៀមបបេតសំភ្លេងបាទមកទៅក្នុងដាក់ច្រើនស្រអើយណែស្រអែមត្រីស្រងបាលឿនដូចថងតាស្រប្រញាប់ដល់ទៅណាស្រអើយស្រអែមត្រីស្រងបាលឿនដូចថងតាស្រប្រញាប់ដល់ទៅណាបងសំសួរព្រោះបងមានការបងសំសួរព្រោះបងមានការគេតាមតាតាមមានការអ្វីដែរយ៉ាប់សាគ្នាគេជាលេងចាញ់ហើយទៅគេតាមតាតាមមានការយ៉ាងណាដែរទីយេបងមានអត់ទេជាចាស្រស់អើយអើយស្រ័យស្រីស្រស់ជាចម្លើយដែលត្រឹមត្រូវអ្នកគ្នាអត់ចេះជៀងគ្នាសំដែងមកប៉ិញល្អហើយតើគ្នាទៅតែទៅមួយមើលគេថាដើរលឿនដោយហោះដើរដើរពីពេកដើរលឿនដោយហោះបងឲ្យឃើញមើលដើរលឿនដោយហោះហ្នឹងហើយ
ตัวลูกอมจีวาไหมดาลื่นในห้องกับดาวิบไหมเนี่ยดาลื่นในห้องก็จะไปกันตอนนั้นดาลื่นในห้องได้สอบกันตอนนั้นดาลื่นในห้องนั่นก็นี่จิสกี้ดาลื่นอันจะได้เข้าจิสกี้ดาลื่นในห้องกับดาวิบเนี่ยอ๋อคุณแรมใช่แล้วส่งสูตรครองที่ปียังมาไฟมันติดบัตรย่อมองไอ้ย่อนะอาจจะเป็นนักเรียนโอ้ยคุณนี่เชียงจังเอาคุณนี่เชียงเปียเลยอาจจะเชียงมาเยอะเท่าไหร่เราคุณนี่แบบนักเรียนจะเชียงเปียโอ้ยว่าอะไรอ๋อคุณเลยจะเปียสุดยังน่าสมจริงบาสมจริงตรอเอ้ยเอ้ยตรอแอมใส่ตรอได้เลือกมาโดยห้องเตยซอยตอนตะปูกาตรอเอ้ยเอ้ยตรอแอมใส่ตรอได้เลือกโดยห้องตาตรองประยาบตาเตือนาบองส้มสัวปลวงบองเมียนกาบองส้มสัวปลวงบองเมียนกาคือจำฝาตาบองจอยตาจอยเอาละเอาละเตยแล้วกล้องที่ใบเป็นมาดองเตรียมไม่ใช่แล้วบอกให้ดองก่อนเอาจีเอาจีเอาจีตีอะไรตีป๊อกเตรียมบอสจะมีลมวงชีพมันต่อเทียบคือบอสบอแปเตอร์สมเพลงในอารมณ์สุดใดไม่สร้องพร่ำเพรย์กันก็ใจหนาสุดใดอารมณ์สุดใดแน่สรองพรำไพรใจนาบองสู้ปรุงบองมีนกาบองสู้ปรุงบองมีนกาเอาไงไงบอดไอ้เก๋อารมณ์สุดใดแต่จะโจบอดมุนโจบอดอีกไหมจะโจบอดมาทำอันจีบ้าไหมตัวได้ตัวได้จะมาเจนมองซูบมองมินกาแล้วเออจะซูบอะไรจะดีเจไม่ต้องตั้งอะไรจะใส่กี่ใบต้องใส่ยัวจังซ้ำมาลองเสียนะบอสเมียงมันมันปลาโรริมิดเตรียมปลอการลองเสียนให้จังดีเจริมิดเราให้ชุบชุบใจจ้าริมิดที่บอสจงเรียนแบบนี้มาใส่ได้ใส่กันดีกว่าใส่สู้สุดใดอารมณ์สู้สุดใดไม่สรองพรำไพรมันเจอจิตใจสู้สุดใดอารมณ์สู้สุดใดไม่สรองพรำไพรแต่สุดใดส้มเจอรู้สาวสดใสต้องเป็นมาเป็นคนมาพ้นใจเจอดับไปได้เชียร์กันรับแล้วกันรับไอ้เจสูสสูสใดอารมณ์สูสใดใส่ใหญ่ใส่ตาโอนตาหน้าทางนี้เอสูสใดอารมณ์สูสใดใส่เอ้ยเอ้ยใส่ตาโอนเตยนะอาเบียบโจเตยบอดเมียงมุนเหรอเจ้าเหมือนตาตั้งไงนี่มันเสียงกันยังไงมาขอบคุณจานอะไรจังดังทางบอดเมียงนี่เกิดเชียงอย่างโดยมาได้จุดดาวมันรอจับมาเคลียร์นักกี่ยี่ไม่แช่ดับหมดมีดังสุดใดอารมณ์สุดใดใส่ยาอีกเลยตาโอนเตือนนะสุดใดอารมณ์สุดใดเน็ตโต้พรำไพรก็มองมีดนะเรื่องเอาไว้ตรัสแต่สวดธรรมดาบอกตัวก็ต้องตกสารนั่งชีวาประกันบอกได้นั่งชีวาตอนมันแค่เฉลี่ยอะขอบคุณจ้ะแจ้อะไรนี่สำหรับแวะตุตีในคลีบบอสชมเรียนหรือบอสไซบอสชมเรียนต่างแบบมาชอบหาให้ทุกการโบสรบรรทุกเชื่อมดอซ้อนแต่งใบกระดมแวะนี่กรมที่มวยเราบานประมวยบรรทุกเป่งกรมที่ปีเราบานประมบรรทุกกรมที่ใบเราบานบุญบรรทุกอภิการมาที่อันยันสำหรับมวยเพลสัน